ఇటు ప్రకాశం జిల్లాలో కూడా భారీ వర్షాలు కురుస్తున్నాయి. గిద్దలూరు నియోజకవర్గంలో వాగులు పొంగి పొర్లుతున్నాయి. దీంతో ఆకవీడు గిద్దలూరు మధ్య రాకపోకలు నిలిచిపోయాయి. వరద నీరు ఉధృతికి గుంతకమ్మ వాగు ఉగ్రరూపం దాల్చింది. ఏపీలో కుండపోత వర్షాలు కురుస్తున్నాయి. ఎడతెరిపి వర్షాల కారణంగా కర్నూలు జిల్లా నంద్యాలలో చెరువులు, వాగులు పొంగి ప్రవహిస్తున్నాయి. పాలేరు వాగులో భారీగా వరద నీరు చేరింది. లోతట్టు ప్రాంతాలు నీట మునిగాయి. దీంతో ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. కుండపోత వర్షానికి తూర్పుగోదావరి జిల్లా తడిసి ముద్దయింది. కాకినాడ జల దిగ్బంధంలో చిక్కుకుంది. రోడ్లపై మోకాలి లోతున నీరు చేరడంతో ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. లోపలికి వచ్చింది వాటర్ లోపలికి. లోపలికి వచ్చింది వాటర్ లోపలికి.